జగిత్యాల జిల్లా ధర్మపురిలో హృదయ విదారకమైన ఘటన చోటు చేసుకుంది. అనారోగ్యానికి గురై పరిస్థితి విషమించిన ఓ వ్యక్తిని బతికుండగానే శ్మశానానికి తరలించిన ఘటన ఆలస్యంగా వెలుగుచూసింది. ధర్మపురి పట్టణానికి చెందిన గోపి అనే యువకుడు అనారోగ్యానికి గురికాగా ఆసుపత్రిలో చికిత్స పొందుతున్నాడు. శుక్రవారం పరిస్థితి విషమించడంతో డాక్టర్ల సూచన మేరకు తిరిగి ధర్మపురికి తీసుకుని వచ్చారు. కాగా గోపికి సొంత ఇల్లు లేకపోవడంతో అద్దె ఇంటి యజమాని ఆ కుటుంబాన్ని ఇంట్లోకి అనుమతించలేదు. దీంతో గత్యంతరం లేక అతను బతికుండగానే శ్మశానానికి తరలించి సపర్యలు చేశారు కుటుంబ సభ్యులు. శ్మశానంలో వీరి దీన పరిస్థితిని గమనించిన స్థానికులు వారికి ఒక గదిని ఏర్పాటు చేయడంతో బాధిత కుటుంబ సభ్యులు గోపిని అక్కడికి తరలించారు. విషయం తెలుసుకున్న మంత్రి అడ్లూరి లక్ష్మణ్ కుమార్ తన వంతు సాయంగా 10,000 స్థానిక నాయకుల ద్వారా అందజేశారు. కాగా సొంత ఇల్లు లేక ఇబ్బందుల్లో ఉన్న ఆ కుటుంబాన్ని ప్రభుత్వ పరంగా ఆదుకోవాలని స్థానికులు కోరుతున్నారు.